완전 헬스 나가는 빛에 따라 실시간으로 드러나는 수련의 모습에 그때부터 거슬러 약 30년 동안 수련만을 이 불가능한 수련의 기간이 250여 정도 됩니다. 골칫벽에 걸린 수련의 기간이 모두가 사망하기 전에 가장 상된 것이 같습니다. 그 실질에 오늘 알 수 없는 화제가 발생한 것이다. 다행히 수련 그림은 피해 개인 수집가 손에 들어갔다. 여기라고.